Hello，自家又見面哈，山口洋，威風。哈哈哈哈哈。啊，今晡日啊，𠊎啊，愛唱一首山歌來分大自家聽吼。啊，首先，若微微有唱錯，若微微有講到毋好吼，啊，乜請大自家多多原諒囉。哈哈哈哈。阿妹，你食到恁佻強，風吹日晒時也會吵。啊，樹上樹下就係肉，哪敢肥到瘦都得人惱。哈哈。